สวัสดีจ้ะพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือ ฉันคือใคร หรือว่าข้อยเป็นไผนั่นล่ะ ชรามรณะเนาะพี่น้อง โศกะ ความโศกเศร้า ปริเทวะ ความร่ำไรรำพัน ทุกข์ ความบ่สำบายกาย โสมนัส ความบ่สำบายใจ อุปายาส ความคับแค้นใจเนาะ วัฏฏะทุกข์เนาะพี่น้อง พี่น้อง คราวนี้มาเบิ่งอวิชชา ตัณหา และอุปาทาน สามตัวนี้เป็นกลุ่มของกิเลส เป็นกลุ่มของต้นแห่งทุกข์เลยเด้อ พอเกิดกิเลสก็เกิดการสร้างกรรมขึ้นมาทันที เห็นบ่ล่ะ ตั้งแต่สังขารแล้วก็ตัวภพ สองตัวนี้เป็นตัวกรรมเด้อ ไอ้ที่ไปสร้างภาวะความมีความเป็นขึ้นมา อันนี้เป็นการกระทำกรรมอย่างหนึ่ง เห็นบ่ล่ะ เพราะฉะนั้นแล้วกรรมในที่นี้ และสังขารคือการปรุงแต่งทางจิต มันคืออิหยังล่ะ ก็หมายถึงว่า เฮาเฮ็ดกรรมอยู่ทุกขณะจิตนั่นล่ะ ถ้าเฮาบ่มีสติฮู้ทัน ก็เฮ็ดกรรมดีแหน่ เฮ็ดกรรมชั่วแหน่ งงบ่ เว้าแบบนี้ เพิ่นเว้าให้ฟังตั้งแต่แรกแล้วว่า ที่มันปรุงแต่งบ่ได้แปลว่ามันปรุงแต่งแต่เรื่องชั่วดอก เรื่องดีมันก็ปรุงคือกัน แต่ว่าบ่ว่าสิดีหรือชั่ว ก็ล้วนแล้วแต่เฮ็ดให้เวียนว่ายตายเกิดในขณะจิตหนึ่งอยู่แบบนี้ บ่ฮู้จบบ่ฮู้สิ้น เห็นบ่ มันแปลว่าเฮาสร้างกรรมอยู่ตลอดเวลาเลยเด้ ถ้าเฮาบ่มีสติฮู้ทัน บ่ตัดวงจรนี้ให้ขาดเลยดอก พี่น้อง คราวนี้พอสร้างกรรมขึ้นมา ตั้งแต่วิญญาณ นามรูป สฬายตนะ ผัสสะ เวทนา ก็เป็นตัวผลแห่งกรรมคือกันเด้อ ผลแห่งกรรมมันเป็นแบบใด ก็คือจั่งว่า วิญญาณเฮาเข้าไปรับรู้อารมณ์แบบนี้ ฮู้อิหยังล่ะ สังเกตแหน่บ่ล่ะ เวลามีอิหยังมากระทบเฮา มักสิเป็นอารมณ์ที่บ่น่าพอใจ นี่ก็เป็นผลแห่งกรรมอย่างหนึ่งคือกันเด้อ ก็คือจั่งว่าเฮาได้ยินแต่เสียงที่มันระคายหูเฮา เสียงบ่น่าพอใจ เห็นภาพก็เป็นภาพที่บ่เจริญหูบ่เจริญตา พยายามได้กลิ่นก็ได้แต่กลิ่นเหม็นๆ อิหยังแบบนั้นนี่ บ่ถูกใจเฮาแม่นบ่ พี่น้อง เพราะฉะนั้นแล้วการที่เฮาต้องไปพ้อภาวะพวกนี้ก็คือผลแห่งกรรม ผลแห่งกรรมมันส่งผลเล็กๆ น้อยๆ มันส่งแล้ว อย่าไปคิดว่าต้องมาถูกรถชน ต้องเจ็บไข้ได้ป่วย จั่งสิเป็นบาปส่งผล บ่แม่นดอก บ่แม่นอิหยังพวกนั้นเลย เฮาเสวยผลแบบนี้อยู่ตลอดเบิดมื้อนั่นล่ะพี่น้อง ตื่นเช้าขึ้นมาถูกแม่ด่าแล้วก็ซวยแต่เช้าเลย ไอ้ซวยแต่เช้านั่นมันแปลว่าอิหยังวะติ มันกำลังเสวยผลแห่งกรรมอยู่นั่นล่ะ ตื่นเช้าขึ้นมาเมียก็จ่ม ผัวก็จ่มให้แล้ว นี่ก็กำลังเสวยผลแห่งกรรมเด้อ ลูกป่วยฮ้องงอแงหมดคืน บ่ได้หลับบ่ได้นอน นี่เห็นบ่ล่ะ เพราะแต่เหตุการณ์ที่มันเฮ็ดให้เฮาหงุดหงิดบ่สำบายใจ ก็นี่ล่ะพี่น้อง คือผลแห่งกรรม ผลแห่งกรรมกำลังส่งผลอยู่เดี๋ยวนี้ อยู่เดี๋ยวนี้ตลอดเวลา ฟังเบิ่งแล้วมันก็เป็นตาย้านแม่นบ่ เอ้า แล้วเฮาสิเฮ็ดจั่งใดซ้ำๆ แบบนี้อีกไปโดนบ่ล่ะ เดี๋ยวเฮาก็เฮ็ดกรรมดี เดี๋ยวเฮาก็เฮ็ดกรรมชั่ว เดี๋ยวก็เสวยผลแห่งกรรมดี เดี๋ยวก็เสวยผลแห่งกรรมชั่วอยู่แบบนี้ซ้ำๆ ซากๆ น่าเบื่อบ่ล่ะพี่น้อง พี่น้อง ผลแห่งกรรมก็คือวิญญาณ นามรูป สฬายตนะ ผัสสะ เวทนา คราวนี้พอมีผลแห่งกรรมแล้วเป็นจั่งใดต่อ ก็เกิดกิเลสใหม่ขึ้นมาอีก จึงสร้างกรรมใหม่แล้วก็เสวยผลแห่งกรรม แล้วก็มีกิเลสแล้วก็สร้างกรรมใหม่ แล้วก็เสวยผลแห่งกรรม โดยเฉพาะไอ้ตัวผลชัดๆ เลยก็คือรูปร่างหน้าตาสังขารของเฮานั่นตอนนี้นี่ละ นี่คือผลแห่งกรรมเก่าทั้งหมดเลยเด้อพี่น้อง หรือว่าทุนทางสังคมที่เฮาได้รับอยู่ตอนนี้ นี่ก็คือผลแห่งกรรม เกิดมามีพ่อแม่ดี มีฐานะร่ำรวย พ่อแม่คอยซัพพอร์ตอยู่ตลอด อยากเรียนอิหยังก็ได้เรียน อยากเฮ็ดอิหยังก็ได้เฮ็ด บางคนเกิดมาทุนทางสังคมมาแบบนี้ก็สำบาย สิเฮ็ดอิหยังก็ได้รับความสะดวกสบายไปหมด เพราะว่าพ่อแม่มีชื่อเสียง มีคนให้ความเคารพนับถือ ก็นี่ล่ะคือผลแห่งกรรมดีเนาะ พี่น้อง เป็นหยังบางคนเป็นจั่งซี้ล่ะ บางคนผิวพรรณดี บางคนหล่อ บางคนสวย บางคนงาม บางคนก็ผู้ฮ้าย นี่ก็คือผลแห่งกรรมเก่าอีกคือกันนั่นล่ะ ซึ่งได้กรรมตั้งแต่ชาติที่แล้วที่มันส่งมา ทีนี้พอมันมาส่งมาก็มีกิเลสและกรรมใหม่เกิดขึ้นมาอีกนั่นล่ะ มีโยมอยู่คนหนึ่งเพิ่นมาเว้าให้ผู้เขียนเพิ่นฟังว่า ตอนนี้ติดการพนันเป็นหนี้อยู่ 2 ล้าน และบ่ฮู้ว่าสิเฮ็ดจั่งใด เหลือตนลูกเหลือตนผัว ไปฉีดจมูกมา ไปเฮ็ดโบท็อกซ์มา ตอนนี้มันก็เริ่มเน่าแล้ว มีน้ำเหลืองไหลออกมาอยู่ตลอด แต่บ่มีเงินสิไปเอามันออก เพราะว่าไอ้ 2 ล้านนี่ก็ยังบ่ฮู้สิไปหาไสมาใช้เขาเลย เจ้าหนี้นอกระบบ ไอ้พวกหมวกกันน็อกดำก็มาทวงอยู่ดุๆ มาจ่มให้ฟัง ไอ้เฮาก็บ่ฮู้ว่าสิซ่อยได้จั่งใดนั่นล่ะ พี่น้อง คือไอ้โตทุกข์เนี่ย มันทุกข์ว่าเป็นหยังเขาจึงสิเลิกได้แค่นั้นเอง ทั้งๆ ที่รู้อยู่ว่าจั่งใดมันก็หมดเนื้อหมดโต แต่เขาก็เลิกบ่ได้ เขาบ่ฮู้สิเลิกจั่งใด ทีนี้เขาจ่มให้ฟังไปว่า อัตภาพร่างกาย มีผลของกรรมกับฝ่ายกุศล แล้วก็มาสร้างกรรมใหม่ในที่นี้ กรรมใหม่ที่เฮ็ดให้เจ้าของทุกข์สาหัสสากรรจ์อยู่ตอนนี้ และเฮ็ดให้คนในครอบครัวทุกข์ไปนำอีกต่างหากนั่นล่ะ หรือว่าบางคนถ้าเขาเป็นคนดี เขามาสร้างกรรมใหม่หม่องนี้ กรรมใหม่ที่ดีที่สิมาเฮ็ดให้ไปติดหลงได้ใหม่อีกบ่นั่นล่ะ พี่น้อง มีคนยกย่องสรรเสริญหลายๆ มีคนให้ความเคารพนับถือหลายๆ ก็หลงเจ้าของอีกคือกันนั่นล่ะ โอ้ กูนี่เนาะ กูนี่เก่งเนาะ บ่กล้าเฮ็ดอิหยังบ้าๆ บอๆ คือพวกดาราดอก คนของประชาชนสิไปไสมาไสก็ต้องเก๊ก เก๊กแมน เก๊กสวย เก๊กหล่อไว้ก่อน เก๊กเป็นคนดีไว้ก่อน มีน้ำใจ รักเด็ก รักโลก อิหยังประมาณนี้ ต้องเก๊กเอาไว้ก่อนแม่นบ่ล่ะ ทั้งที่เจ้าตัวเจ้าของเองบางอารมณ์ก็บ่ได้ดีขนาดนั้นดอก บางทีก็อยากสิด่าแฟนคลับ มึงสิตามมาอิหยังนักหนาวะ วุ่นวายกับกูคักแท้ มึงสิถ่ายรูปอิหยังนักหนา ติก็เฮ็ดให้ทุกข์คือกันนั่นล่ะพี่น้อง ขอกราบอนุโมทนาบุญ และขอบพระคุณทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้านะพี่น้อง